시작됐습니다. 8月が始まりました。 계속 더운 날씨지만은 하나님께 주시는 말씀으로 힘을 얻고 더 건강하게 더 많은 응답받고 전도가 되어지고 세계복음하는 축복이 있기를 바랍니다. 連日猛暑が続きますが、神様の御言葉で力づけられてより元気になり、日本福音化、世界福音化なさることを信じます。 7월 달에 일본이 재앙이 온다 소문이 나가지고 일본에 오는 사람들도 꺼리고 그렇지만은 재앙이 없이 7월 달을 지나가고 8월 달을 맞이했습니다. 7月日本に大災害が起きるといういろんな噂が流れて、7月は観光業界も打撃を受けるほどでしたが、神様が守ってくださって無事8月を迎えております。 생사화복을 주장하시는 하나님은 전도하는 나라, 전도하는 교회가 있으면은 재앙을 없애고 오히려 축복을 주시고 하나님의 은혜가 넘치게 합니다. 生死家福を治める神様は伝道しようという教会があるときに、神様はその災いを止めてくださるだけではなく、より多くの祝福と答えを与えてくださいます。 오늘은 바울이 이 서밋들에게 전도했던 내용을 지난주와 이어서 계속 지어집니다. 今日の本文は先週に続いてパウロがサミットたちに伝道する内容です。 아그리파 왕 또 베스토 황제 총독에게 이렇게 어떤 보험을 전했는가? ユダヤの王アグリッパと総督フェストにパウロがどんな福音を伝えたのか。 우리가 예수님이 하나님이시다, 그리스도다 이것이 복음인데요. イエス様は誠の神様である、キリストであるということが福音です。 왜 하나님이 이 땅에 그리스도로 오셔서 십자가 지으시고 죽으시고 부활하셨느냐? ではなぜ神様であるイエス様が人となってこの世に来られ、十字架につけられ死なれ、一度復活し、そして今共におられるのか。 여러 내용이 있습니다. いろんな側面があります。 대표적인 것이 내 죄를 용서하시기 위해서 십자가에 죽으시고 부활하셨다. 代表的な側面は、私の罪を許すために十字架で死なれ復活した。 제가 그 말씀을 통해서 정말 나 같은 죄인을 위해서 십자가 죽으시고 부활했다는 그 주님의 그 사랑의 은혜에 감동돼서 목사 되겠습니다 해서 목사가 되고 선교사가 됐습니다. 私の場合は、私の罪を許して私を救ってくださったイエス様に感謝だ、なんとかその福音に応えたいという思いになって牧師になり宣教師になりました。 그런데 이 바울처럼 이 서밋들에게 또 땅끝까지 전도할 수 있는 그런 믿음이 은혜가 없었습니다. ですがその頃の私はまだパウロのように全世界まで、またサミットたちにまで福音を伝えるという思いはありませんでした。 왜냐하면 내 속에 있는 그 사탄이 만들어놨던 불신자 때부터 내 안에 있었던 그 망대, 사탄이 만든 각인, 뿌리 체질이 있어가지고 불신앙도 하고 염려도 많이 하고 시험도 들고 그런 상태였단 말이죠. なぜなら私の中にある、私が未信者だった時からサタンが作り上げていた櫓、刻印、根、体質がまだまだ残っていたので、自分のことで不安になったりつまずいたり試みにあってしまうこともあったのです。 그러니까 이 세계 복음만 하라고 나를 하나님이 구원했었는데, 우리를 구원했었는데 그 길을 가질 못해요. そのような状態ですから、世界福音化しなさいと私を召してくださったにもかかわらず、その道のりを旅程を進むことができませんでした。 뭐 좀 안 되면은 안 된다고 하나님 원망하고 잘 되면 또 잘 된 것 때문에 그것 때문에 또 엉뚱한 길로 가고. うまくいったら、うまくいったでお門違いな道に行ってしまい、うまくいかなかったらいかなかったで神様のことを恨んでしまうと一喜一憂している状態でした。 예수를 믿으면 점점 군대가 되어가지고 군사가 되어서 정말 강해지는데, 옛날이나 지금이나 뭐 성도가 목사가 되든 성도가 되든 별로 믿음이 자라지 않고 올라갔다 내려갔다 올라갔다 내려갔다 그런 사람들이 많아요. イエス様を信じたからにはどんどん強い兵士になってキリストの軍隊になって日本福音化、世界福音化に出ていくべきですが、牧師であれ一般生徒であれ、なかなかそうならずアップダウンを繰り返してしまうという人が多いです。 그 원인을 몰랐었는데 정말 하나님의 은혜로 그게 바로 마귀가 사탄이 만든 나의 그 체질, 그 각인 뿌리 망대였구나 하는 것을 발견했습니다. ですが神様の恵みでそうなってしまう原因は何か、サタンが私のうちに作り上げていた櫓、刻印、根、体質のせいなんだと分かりました。 그래서 예수님께서 우리에게 주신 그 복음이 뭐냐? 복음 중에 복음이 바로 마귀를 멸하신 그리스도, 마귀를 멸하시기 위해서 하나님이 이 땅에 오셨구나 라는 것을
알게 됐습니다. ですから福音の中でも大事な福音としてこの悪魔を打ち砕くために悪魔に勝利するためにまずキリストが王として完全に悪魔を打ち砕いてくださったサタンの頭を踏み砕いたこのことが分かるようになりました。 그것까지 알아야 서밋까지도 딴 것까지도 증거할 수 있는 그런 축복을 그 힘을 얻게 됩니다. この福音まで分かってこそ私たちが地の果てにまでサミットにまで伝道宣教できる力を受けることができます。 그래서 바울이 어떻게 무슨 내용을 전했냐면 오늘 이 왕들에게 왕하고 총독에게 이렇게 말했어요. 実際パウロが王や総督にどんな福音を伝えたのか今日の本文を見ると分かります。 예수님이 자기한테 이렇게 말씀했다는 거죠. パウロが言うわけです。イエス様が私にこうおっしゃったと。 내가 핍박으로 예수 믿는 사람들을 잡아서 감옥에 가두어서 사형시키려고 그런 권세를 가지고 가다가 다메섹 도상에서 예수님을 만났다. かつて私は迫害者でむしろイエス様を信じる者たちを捕らえてそして牢屋に入れて逮捕するためにダマスコに向かっていたところその路上でイエス様が私に現れた。 당신이 누굽니까? 빛이 막 비쳤어. 당신이 누굽니까? 나는 네가 핍박한 예수다. 光が照らされます。あなたは誰ですか？そしたら私はあなたが迫害するイエスです。 너를 내가 부른 것은 이 복음을 전하기 위한 것이다. 私があなたを呼んだのはこの福音を述べ伝えるためです。 17절 18절 이스라엘과 이방인들에게서 내가 너를 구원하여 그들에게 보내어 그 눈을 뜨게 하여 어둠에서 빛으로 사단의 권세에서 하나님께로 돌아오게 하고 17節18節見てみましょう。私はこの民と異邦人との中からあなたを救い出し彼らのところに使わす。それは彼らの目を開いて暗闇から光にサタンの支配から神に立ち返らせ私を信じる信仰によって彼らに罪の許しを得させ聖なるものとされた人々の中にあって御国を受け継がせるためである。 여기서 어둡다는 것은 눈이 어둡다는 말은 뭐 눈이 안 보인다는 뜻이 아니라 영적으로 완전히 눈이 맹이 된 거예요. 彼らの目を開いてということは彼らが肉的に目が見えないとか目が不自由とかそういうことではなく霊的に完全に暗闇にとらわれて閉ざされてしまっていたということです。 그래서 이 어둠에서 빛으로 ですから暗闇から光に 어둠이 뭐예요? 皆さん暗闇は何ですか？ 마귀 사탄 悪魔サタンです。 빛은 뭐예요? 光は何ですか？ 그리스도 キリストです。 요한복음 1장 9절에 ヨハネ1章9節に書いてある通りです。 참빛 誠の光 어둠에서 빛으로 우리를 구원했단 말이죠. 暗闇から私たちを光に救ってくださいました。 할렐루야. 이게 복음이란 말이죠. これが福音です。 또 보니까 사탄의 권세에서 하나님께로 돌아오게 하고 さらに読み進めるとサタンの支配から神に立ち返らせ 우리가 어둠에 있고 마귀에게 잡혀서 사탄에게 종이 되었단 말이죠. 私たちはサタンの奴隷としてサタンの支配のもとに置かれていたわけです。 그러니까 누가 시키지도 않는데 일본 사람들은 신사에 가서 절을 하고 ですから誰かから強制されているわけでもないのに日本人であれば当たり前のように神社に行って偶像崇拝をします。 네팔이나 인도 사람들은 누가 시키지도 않았는데 저 힌두교 이 사원에 가서 절을 하고 ネパール人やインド人であれば誰かから強いられているわけでもないのにヒンドゥー教の寺院に行って偶像崇拝をします。 좀 방글라데시나 파키스탄 사람들은 모스크에 가서 알라하게 하루에 5번씩 기도하고 バングラデシュ人やまたパキスタン人であれば誰かから強いられているわけでもないのにモスクに行ってイスラム教を信じます。 스리랑카 태국 이런 범한 사람들은요 중까지 돼요. 뭐 남자라면 한 번씩 꼭 의무적으로 중에 한 번 1년이든 되는 그 정도 열심히 해요. スリランカやミャンマーやなどの場合は、本当に男として生まれついたからには必ず一度は出家して僧侶になるということが決まっているくらいに仏教を一生懸命偶像崇拝します。 가장 망하는 길인데 그게 그 중이 되는 것이 영광 무슨 출세한 것처럼 생각한다고. 僧侶になること滅びる道であるのにそれが一番の出世の道であるかのように思ってみんな偶像崇拝をします。 마귀가 그렇게 시키는 거예요. なぜでしょうか？悪魔がさせているからです。 그거 안 하면 벌 받는 분들로 생각해요. そうならないとそうしないと罰が当たると思います。 나쁜 생각 자꾸 하게 하고 나쁜 짓 자꾸 하게 한단 말이에요. またサタンの支配として悪い思いを与えて悪いことをするように仕向けられます。 이게 마귀가 하는 일이에요. これが悪魔のする支配です。 그러니까 죄인이 되는 것이 인간이. ですからどうしようもなく罪人になってしまう。 거기서 우리를 건져냈다. ですがそのサタンの支配から私たちを解放してくださいました。 이게 복음이에요. これが福音です。 할렐루야. 제가 지난번에 인도 파키스탄 가가지고 사람들 만나서 그 어려운 곳에서도 전도하는 분들을 만났어요. 先日インドやパキスタンの宣教で本当に迫害の地でありながら伝道している方々とお会いしました。
근데 이 복음을 알고 나서 강해졌다는 거예요. 彼らがみんな揃って言うのは、この勝利する福音を知ってから強くなったということです。 목사인데도 2번이나 자살을 하려고 그랬대요. 以前の場合は、その方は牧師だったんですが、あまりにも牧会が辛くて2回も自殺未遂をしました。 가보면은 그럴만해요. 진짜 정말 이 복음을 증거한다든가 예배드린다는 것이 불가능하네요. 実際現地に行ってみると、その気持ちがよくわかります。あのような暗いヒンドゥー教の地で牧会をしたり祈ったりすることがいかに辛いことかよくわかります。 근데 이 복음을 알고 나서 내가 믿는 예수님이 바로 마귀를 멸하시고 나를 어둠에서 건져냈구나. ですが、その牧師がこの福音がわかりました。イエス・キリストは悪魔を逐いた王であり、サタンの支配から私を解放してくださった。 물론 죄도 다 용서해 주시고. もちろん罪を許したキリストでもある。 이걸 다 알고 나서 그걸 알고 나서부터 강해진 거예요. このサミットの福音を知ってから強くなりました。 이게 복음이에요. これが福音です。 아멘. 그래서 아무것도 우리가 공로도 없는데 우리를 믿기만 하는데도 죄사함과 우리를 거룩하게 만들었어요. ですから何か私たちがしたわけでもないのに、私たちの罪を主がただ恵みで許し、私たちを清くしてくださいました。 믿음으로 信仰によってです。 우리가 죄가 용서받은 것은 그 믿음으로 받은 거예요. 私たちが何によって罪の許しを得て聖なるものとされたのか、ただ信仰のためにです。 우리가 거룩해졌다고 했어요. 이 私たち 믿음으로. が聖なるものとされたと書いてあります。ただ信仰によってです。 그래서 하나님 자녀가 됐어요. そして神様の子供になりました。 이게 복음입니다. これが福音です。 그래서 하나님은 이 복음을 주시기 위해서 복음을 믿지 못하게 하고 평생 마귀의 종이 되어가지고 죄를 짓고 지옥 가게 하는 마귀를 멸하시려고 이 땅에 그리스도를 보내겠다 이렇게 약속했습니다. 神様は私たちがこの福音を信じられないようにし、一生涯死の恐怖につながれてサタンの奴隷になるように仕向けているこの悪魔サタンを打砕くためにキリストを使わされました。 그게 원래 복음이에요. これが本来の原色 그래서 福音です。 원색 복음이라고 합니다. 原色福音と言います。 영어로는 오리지널 가스펠. 英語ではオリジナルゴスペル。 그게 창세기 3장 15절이에요. これが創世記3章15節です。 내가 그리스도로 오셔서 뱀의 머리를 상하게 할 것이다. キリストが悪魔の頭を踏み砕く。 이 약속이 이 성경입니다. この約束こそが聖書です。 그래서 예수님이 이렇게 이 복음을 널 이 복음을 전하도 널 불렀다. イエス様はこの福音を伝えるためにパウロ、あなたを選んだとおっ 마귀에서 しゃるわけで 건져내는 す。 복음을 サタンから救い出す解放、 모든 죄를 없애는 すべて 복음을 の罪を許す福音。 그래서 그게 이사야 42장 7절로 나옵니다. このことはイザヤ書42章7節にも書いてあります。 구약의 말씀과 신약의 말씀은 다 같은 말씀이에요. ですから旧約聖書の御言葉と新約聖書の御言葉はすべてお互いにつながり合っていることがわかります。 한 하나님이니까. なぜなら一人の同じ神様がおっしゃっていることだからです。 구약의 여호와 하나님이 바로 예수 그리스도. 旧約聖書の主なる神様がすなわちイエス・キリストであることがわかります。 그것을 안 믿으면은요, 그건 구원받을 수 없어요. このことを信じないと救われません。 그 여호와적인 그걸 안 믿어요. 例えばエホバの証人はそのことを信じないで旧約聖書しか信じないわけです。 여호와 하나님 예수님이 아니라는 거예요. 主なる神様はイエス様ではないというので 그럼 す。 유대교지 똑같지. するとそれはユダヤ教と同じでしょう。 그 하나님이 우리에게 이 신약성경 한국 신약성에는 이 예수님 말씀은 빨간 글씨로 특별한 붉은 글씨로 기록해놨어요. 韓国の聖書はイエス様がおっしゃった御言葉は赤い文字で書かれています。 왜 하나님의 말씀이니까. なぜなら神様の御言葉だからです。 예수님이 직접 イエ 말씀하시는 ス様が直接おっしゃったことだと分か 그래서 ります。 42장 7절에 이사야 42장 イザヤ 7절에 42章7節を見てみると 내가 눈먼 자들의 눈을 밝히며 갇힌 자를 감옥에서 이끌어내어 흑암에 앉은 자를 감방에서 나오게 こ 하리라. うして盲人の目を開き囚人を牢獄から闇の中に住む者を獄屋から連れ出す。 오츠 목사가 간증하는데 이 오사카에서 형무소 구치소에 가서 지금 전도를 한다고 해요. 大津牧師の証ですが今大阪の拘置所に行って伝道しているそうです。 근데 거기에는 크리스찬들도 있다는 거예요. そこにはクリスチャンの人たちもいると。 이름이 뭐 예수 믿는 사람은 이름은 특별하잖아요. 뭐 크리스찬 이름으로. 例えばクリスチャンホームの人というのはこう名前から聖書から取ったなと分かるようにこう目立つでしょ 불신자도 있고 대부분이 불신자지만은 그런데 이제 목사님들도 와서 이렇게 설교도 하고 전도를 하시는가 봐요. う。もちろんほとんど未信者の方も多いですけれども、ですがそのような拘置所にいる人たちを対象に、いろんな、牧師先生たちも来て助けたりとかメッセージをしたりするわけです。 근데 동일한 말씀이 장기해라. 다시 말해서 참여해라.
참여하고 하나님께 참여하고 피해를 준 사람 피해자에게 참여하라 그 메시지만 이제 주로 하는 거죠. ですが、そのような牧師先生たちは、主に悔い改めなさい、懺悔しなさい、自分が迷惑をかけて被害を与えた人たちに謝って悔い改めなさい、このようなメッセージをしま 그 す。 맞는 말이에요. もちろんその通りです。 근데 이 사람들에게는 이게 별로 좋아하진 않아요. 마음에 닿지 않는 거예요. 拘置所にいる人たちにはそのメッセージが刺さらないわけです。 듣기 싫다는 거죠. 聞きたくないと、そんな 근데 이제 話は。 오츠 목사가 가서 당신들이 네가 여기 온 것은 물론 네가 책임도 있지만은 마귀에게 잡혀가지고 여기 온 거다. そこで大津牧師はどんなメッセージをしたのか。今あなたたちがここにいるような羽目になったのは、もちろんあなた自身の責任もありますが、悪魔が働いたと。 그래서 당신이 이렇게 와 있다. だから自分でもどうすることもできず、今このようになってしまっている。 그래서 당신이 운명은 평생 그렇게 마귀 말대로 죄를 짓고 살다가 평생 이렇게 살다가 끝나는 것이다. このままではずっとサタンの運命にとらわれて、このまま生きて死んでいってしまう。 그래서 예수님이 오셔서 이렇게 만들게 하는 마귀를 멸하셨다. ですが、そこから救い出すために、あなたをこのようにさせてしまった悪魔サタンを打ち砕くために来られました。 그리고 너한테 이렇게 죄도 당송했다. 네가 지었던 죄도 용서해줬다. そしてあなたの犯した罪も許してくださった。 그 말에 막 펑펑 우는 거예요. もうこの御言葉に大泣きするわけです。 아, 내가 예수 믿는데도 마귀를 몰라가지고 마귀의 종로를 했구나. 私がこれまでイエス様を信じていたのに、この悪魔の存在を知らなくて、悪魔の奴隷として振る舞ってきた。 그래서 여기까지 왔구나. そしてこのような目にまで遭ってしまった。 그런 나를 벌 줘도 만 배를 줘야 하는데 그래 용서해 줬다. 本来であれば私に主は罰を下すはずなのに、そんな私を許してくださった。 이 말에 뭐 감동되고 울고 この福音にもう感動して涙を流す 그런 わけ 믿음이 で 이제 す。 생기는 거예요. そして信仰が生まれ始めます。 이게 복음이죠. これが福音です。 이것을 복음대로 안전하고 자꾸 사람을 정죄하러 ですが、このありのままの福音を伝えないで人を裁いてしまったり、 정죄한다고 잘 된다면 100번이나 정죄를 해야죠. もし罪に定めてそれでうまくいくのであれば、いくらでも罪に定めます。 사람은 정죄한다고 잘 되는 게 아니에요. ですが、人はあなたはこういう悪いことをしたと罪に定めても、そこから立ち直ることはありません。 왜 이렇게 됐는지를 원인을 얘기해 줘야죠. なぜ自分がこうなってしまったのかという原因を教えるべきです。 우리도 누구도 할 수 없는 문제에 있단 말이죠. 私たちにも誰にもどうすることができない問題がそれぞれあります。 누가 시키지 않는데 자꾸 하도록 하는 존재가 있다. 誰かがさせてるわけでもないのに、どうしようもなくしてしまう。それはそうさせている存在があるからです。 성경에만 나와 있는 마귀 사탄이에요. 聖書だけがその存在を明かしています。悪魔サタンであると。 모든 종교는 마귀 사탄을 섬기는 종교입니다. 結局はどの宗教も悪魔サタンを拝むのが宗教です。 인도 네팔 인도 이번에 어디요 스리랑카 갔는데 동일하게 신두교든 불교든 다 뱀용이에요. インドやスリランカ行ってまいりましたが、ヒンドゥー教であれ、仏教であれ、結局のところ何に拝んでいるのか、蛇に拝んでいます。 일본, 중국 다 뱀용이에요. 日本も中国も全部蛇に拝むでしょう。 그 존재를 섬기는 거죠. 悪魔を拝んでいるのです。 그 존재에게 망하는 거죠. そして悪魔によって滅ぼされます。 예수 그리스도가 그 머리를 통해 イエ 깨뜨렸습니다. ス・キリストだけがこの悪魔の頭を踏み砕きました。 할렐루야. 속았던 우리 모든 죄를 용서해 주셨어요. そして騙されて犯してきたすべての罪を許してくださいまし 그리고 た。 거룩하게 만들고 하나님 자녀로 そ 만들어요. して私たちを聖なるものとされて神様の子供にしてくださいまし 딱 た。 믿으면은요 이제 마귀는 이제 또 끝나는 この 거죠. 福音を信じるとき、サタンは完全に打ち砕かれます。 또 어떤 사람은 마귀의 머리가 깨졌다, 뱀의 머리를 깨졌다니까 이제 마귀 없네요 그렇게 생각하는 사람. ですが、ある方はサタンの頭を打ち砕いたというから、じゃあもうサタンは存在しないのかと思う方もいました。 마귀는 머리가 깨져도 활동합니다. そうではありません。頭は打ち砕かれていますが、まだ活動しています。 그러나 힘이 없어요. ですが、力はありま 그래서 せん。 우리가 이길 수 있어요. ですから私たちは勝つことができます。 이길 수 있는 것을 못 이기니까 그게 참 답답한 거죠. 勝てる戦いに勝てていないのがもどかしいことでしょ 불신자 때는 이길 수가 없어요. う。未信者 종이니까. の時は完全にサタンの奴隷でしたから勝つなんてことはできませんで 이제는 した。 사탄에서 해방되었고 우리는 머리통 깨진 사탄과 싸우는 것이 신앙생활인데 이길 수 있단 で 말이죠. すが今の私たちは悪魔を打ち砕いたキリストによって私たちもサタンを打ち砕く権利を持っています。ですから勝ちが決まっている戦いです。 그게 바로 이기는 방법이 기도입니다. そしてじゃあどうすればサタンに勝つのか、その方法が祈りです。 왜 기도를 해야 하느냐? なぜ私たちは祈らなければならないでしょうか。
마귀가 없다면 기도할 필요 없어요. もし悪魔が存在していなかったら祈る必要はありません。 우리를 시험 줄 사람도 존재도 없고 그렇기 때문에 기도 안 해도 신앙생활 잘하고 전도도 잘합니다. 私たちを騙したりつまずかせたりつまずかせたりする存在がいないわけですから、何の問題もなく信仰が成長して強くなって伝道もできるでしょ 그래서 마귀는 기도를 못하게 해요. う。ですが悪魔は存在している。だからこそ悪魔は私たちが祈れないようにします。 기도하면 저는 지니까요. 私たちが祈ると自分は負けてしまうからです。 또 기도도 괜히 다른 종교 믿는 종교적인 기도, 불교 절에 가서는 기도, 저 신사에 가서는 기도 그런 식으로 아들 많이 낳게 하고 잘 되고 그런 기도를 많이 해요. また祈ったとしてもどんな祈りをするように仕向けるのかというと、未信者のような偶像宗教に対して拝むような、あれをくださいこれをくださいといったような祈りをするように仕向けます。 그런 기도에서는 마귀는 꼼짝도 않습니다. そのような祈りでは悪魔はびくともしません。 그렇게 틀린 기도를 하도록 합니다. 間違った祈りをさせるのが悪魔です。 그래서 내가 기도할 수 없어요. 私たちは自力では祈れません。 왜냐하면 그래서 주님이 나와 함께 하세요. ですから主が共におられます。 그래서 성령을 함께 하세요. ですから聖霊として共におられます。 성령은 우리를 도와주시는 분이 聖霊 하나님이에요. は私たちを助けてくださる神様です。 기도가 할 수 있도록. 祈れるように助けてくださいます。 주님, 나 기도할 수 없어요. 주님이 도와주셔야 합니다. ですからイエス様、私は自分では祈れません。イエス様が助けてくだ 그걸 さい。 기도하세요. 주님 도와주십시오. 내 기도할 수 있도록. イエス様、私が祈れるように助けてください。 그 기도부터 시작하세요. まずはこの祈りから始めましょ 그 다음에 또 기도가 하나 있어요. う。そしてもう一つの祈りは、 너 마귀 나를 기도하다 못하게 하는구나. 예수 이름으로 결박을 받았죠. 私が祈れないようにする悪魔、イエス・キリストの皆によって打ち砕かれよう。 그 기도 꼭 하면은요, 뭐 마귀가 결박이 됩니다. この祈りをするとき、悪魔が打ち砕かれます。 마귀가 방해를 안 해요. 悪魔が邪魔できなくなります。 기도하려면 문 잠그고 갔나? 가스불 잠그고 이런 엉뚱한 생각 나오게 하고. 祈ろうと思った瞬間に、あれ、戸締まりしたっけ、あれ、ガスは閉めてきたっけ、このように全然違うことがよぎってしまいます。 기도하려니까 또 내가 미워한 사람 생각나가지고 자꾸 눈앞에 어른거리죠. 祈ろうとしたら自分の嫌いなあの人が脳裏に浮かんで気が散ってしまいます。 괜히 뭐 걱정이 생기죠. そしてなんか無駄な心配が生まれてしまいます。 마귀가 있다는 증거입니다. これが悪魔が存在しているという証拠です。 기도를 방해하는 마귀는 예수 이름으로 そ 결박받았어요. こで祈りを邪魔する悪魔はイエス・キリストの皆によって打ち砕かれよう。 기도가 되어지면 우리는 승리하는 거예요. このように祈りができれば勝利します。 마귀에게 이기면요, 다 밥 주십시오, 돈 주세요, 성공해서 그 필요 없어요. 다 따라옵니다. 悪魔に勝利すればあれをくださいこれをくださいという祈りは祈るまでもありません。すべてついてきます。 마귀에게 이기면 다 따라온다니까. 悪魔に勝利すればこれまで悪魔が支配していたものを全部取り返すことがで 그래서 きます。 구원 중에 최고의 축복이 뭐냐? 하나님 자녀가 된 축복이 뭐냐? 마귀를 이길 수 있는 です 권세예요. から私たちが救われて神様の子供になって受けた祝福の中で一番素晴らしいものは悪魔に勝つ権威があるということです。 가장 불행한 사람이 누구냐? 평생 불신자로 마귀의 종이 되어서 마귀의 종로로 다다가 지옥 가는 사람이 가장 불쌍한 なぜなら 사람이에요. 一番不幸なかわいそうな人はどんな人でしょうか。一生涯サタンの奴隷として死の恐怖につながれて地獄に行ってしまうこのような人が一番かわいそうでしょう。 성공한 거 부러워하지 마세요. 아무리 성공했어도 그 사람이 구원받지 못했다면 마귀 종로로 다다가 지옥 가는 거예요. 肉的に成功していること羨むまでもありません。いくら肉的に成功しているように見えてもその人がサタンの奴隷である限り全部サタンに支配されて奪われてしまいます。 가장 성공이 뭐냐? 하나님 자녀가 되는 겁니다. 一番の成功は何でしょうか。神様の子供になったことで 근데 す。 자녀가 됐는데도 불신자보다도 잘 안 되면 사람들이 헷갈린다니까요. 예수 믿어도 별거 없네. 예수 교회 간다고 뭐 나오냐 이런 식으로 나와요. ですが神様の子供である私たちが祈れずサタンに勝利できないままだと成功もできないでしょう。すると周りの人たちもよくわからないわけです。あの人はイエス様を信じると言うけど別に大したことないじゃないか。教会に通っているって言ったって別に何も特別なことはないじゃないかと思われてしまいます。 왜 그런 소리를 듣냐? 마귀를 지금 이기지 못하고 있었어요. なぜそんなことを言われてしまうのでしょうか。今サタンに勝てていないからです。 또 이제 불신자 다음으로 불쌍한 사람이 구원받았는데도 마귀에게 치고 사는 인생이에요. ですから未信者の次にかわいそうな人生はせっかく救われているにもかかわらずサタンに負けっぱなしで人生を生きてしまっていることです。 마귀를 이기는 이제 사람이 되면은 누가 봐도 진짜 예수 믿는 게 최고고, 야 나도 예수 믿겠다 다 되게 돼 있어요. ですが祈りでサタンに勝つ人になれば誰が見てもあの人はすごいと祝福され全てを取り返す人生に変わります。 기도가 되어진다면 뭘 넣냐면 왜 기도가 되어지냐면 그 내가 믿는 예수님이 하나님이 바로 나와 함께 있다는 것이 믿어지게 되는 거예요. 何を祈るのでしょうか。私を救ってくださったイエス・キリストが今も私と共におられることを味わいます。 그래서 다윗이 말한 것처럼 여호와는 나의 목자시니
내게 부족함이 없으리로다. ダビデが味わっていた祈りです。主は私の羊飼い、私には乏しいことがありません。 뭐 크레딧 현금 카드에 뭐 수십억이 있으니까 안심하고 행복하고 그런 정도가 아니죠. 예수 그리스도가 뭐 수십억짜리 크레딧 카드 현금 카드 정도입니까? 모두 우주의 주인이고 모든 것이 주인이죠. 口座の残高が10億円だから幸せだとか、そうでしょうか？違います。私たちはそれとも比べ物になりません。全宇宙の支配者である神様が私たちと共におられます。 제가 이제 처음 일본에 와가지고 밥도 못 먹을 때가 있었어요. 私は日本に来たばかりの初期、まだ牧会が始まったばかりで、本当に食事もできないほど貧しい時期がありました。 당연하게 선교사는 한국에서 교회가 후원해 주는 것으로 알고 있고 왔어요. その時の私は自分の宣教活動を韓国教会が支援してくれると思って来ました。 그렇게 약속을 받고 왔다니까. もうすでにそのような約束もした上で日本に来ました。 제가 올 때가 IMF가 올 때라 교회가 뭐 너무 힘들 때요. ですがそのようにして日本に着いたところ、アジア通貨危機が起きてしまい、もう韓国教会の経済が非常に苦しくなってしまったわけです。 또 안 보내주니까 기도 제목이 뭐냐? 한국 교회가 나를 약속한 대로 돈을 송금하게 해주옵소서. もう大不況になってしまって、もうサポートの支援金も断たれてしまいました。そこで私が祈ったのは、韓国教会からサポートの支援が届きますように、そんなことを祈っていました。 오늘날 내가 누구냐 질문해요 내 마음에. ですがある日、私の心に私を誰だと思うのかという主の御声が聞こえました。 뭐 1초도 뭐 망설이지 않고 그리스도십니다. 모든 문제 해결자십니다. 1秒も迷わず、あなたはキリストです。すべての問題の解決者です。と答えました。 두 번째 질문이에요. そしたら2つ目の質問が聞こえてきます。私の心の中でです 내가 が、 어디 있느냐. じゃあ私はどこにいるのかと、 그래서 내가 대답을 못했어요. そこから答えられなくなってしまいまし 내가 た。 너와 함께 있는데 왜 걱정하느냐, 왜 한국 교회를 의지하느냐 이 すべての 말이죠. 問題の解決者キリストが私と共におられるのに、なぜキリストに頼らず韓国教会を頼っていたんだろうと悟ったわけです。 왜 그런 기도를 하느냐 이 なぜ 말이죠. そんな祈りをしていたんだろうかと。 주님이 나와 함께 계시니 나를 책임져 주세요. 그 기도를 해라. 主が私と共におられます。主が私の責任を負ってくださいと祈らないといけないということが分かり 아니면 ました。 주님이 나와 함께 계시니 내가 걱정할 필요가 없습니다. また、あるいは主が私と共におられるので、私は何も思い煩うことがありません。 맞아, 그 기도를 하란 말이야. まずはその祈りをしなければなり 정말 ま 그 せん。 기도만 하면 나 내 인생 돈 걱정 않고도 됩니까? 그러더니 그렇다는 거야. 私がこの祈りを本当にしたら、この先何の心配もしなくて済みますかと主に祈ったら、主がそうだとおっしゃいました。 예수님은 거짓말을 안 하시니까. その通り、イエス様は嘘をつきにはなりませんでした。 지금까지 아무 문제 없어요. 今まで主が導いて守ってくださいました。 걱정하지 말고 내 명령대로 제자만 세워라. ですから他の心配はしないで私の命令通りに弟子を立てなさいという御言葉です。 예수를 믿으면서 늘 걱정하고 그런 성도 만들지 말고 진짜 네가 너처럼 나를 100% 믿고 나만 의지할 수 있는 제자를 세워라. イエス様を信じているのに不安心配ばかりの生徒ではなく、イエス・キリストを 100% 信じてついていく弟子を立てなさい。 전도만 할 수 있는 제자를 만들어라. ただ伝道だけをする弟子を立てなさい。 이 말이 정답이었어요. この御言葉こそが本当の答えでした。 여러분 어려울 때요. 주님 나와 함께 하십니다. 주님 나와 함께 계십니다. 皆さん大変なために主が私と共におられます。 내가 주님 원하시는 일을 하겠습니다. 私は主が願うことをします。 모든 것을 다 주님 책임져 주세요. すべての責任は主が負ってください。 더 기도할 것도 없어요. 끝나는 거예요. これ以上の祈りはありません。主が完璧に完了してくださいま 나를 す。 하는 자녀를 삼아 주셨어요. なぜなら神様は私を神様の子供にしてくださいました。 나와 함께 계세요. 私と共におられ 인도해 ます。 주세요. 導いてくださいます。 도와주세요. 助けてくださいます。 기도응답해 주세요. 祈りの答えをくださいます。 눈에 안 보이는 천사들을 동원해서 나를 지켜주시고 目に見えない天軍天使が動員されて私を守っています。 가장 큰 그 권세인 마귀를 멸하는 건 そして一 결박하는 番大 권세. きな権威である悪魔を打ち砕く権威があります。 성도들이 마귀를 결박하는 그 기도 이 중요성을 잘 몰라가지고 편히 병만 생기고 뭐 일도 안 되고 그런 사람들이 で 많아요. すが多くの生徒たちがこの悪魔を打ち砕く権威を味わっていないがゆえに病気で苦しんだり仕事がうまくいかなかったりいろんなことでつまずいています。 병을 고치고 귀신을 내쫓는 권세를 주었는데 주여 병 고쳐주세요. 주여 이 문제 해결해 주세요.
病気を治し、悪魔を打ち砕く権威がすでに与えているにもかかわらず、主よ癒してください。主よこの問題を解決してください。と祈っているわけです。 뭐 아기들 기도죠. それは子供の祈りでしょう。 애기들은 그렇지 않아요. 자기가 다 있는데도 뻗더만 엄마 아빠 부르지 않아요. 子供はそうでしょう。すでに手元にあるのにそれに気づかなくて、ママとかパパとか、とにかく助けを求めるわけです。 우리를 귀신을 내쫓고 병을 고치는 권세를 줘가지고 우리를 불렀는데 私たちにはすでに病を癒し、サタンを打ち砕く権威をすでに与えた上で私たちは召されています。 그런 기도를 하면 마귀는 뭐 벌벌 됩니다. ですからこの権威を使う祈りをするときに悪魔は震え上がって逃げ出します。 그래서 기도하는 걸 가장 두려워요. ですから悪魔はこの祈りを一番恐れています。 하나님 자녀다운 기도를 할 때 두려워요. 神様の子供らしいサミットの祈りをするときにサタンは震え上がります。 그 아침에 일어나서 또 점심 때 저녁 때 하루에 3번 짧게라도 정말 짧게라도 주님 이 777 우리는 망대 기도를 하고 있고 여정의 기도를 하고 이정표 기도를 하고 있습니다. 祈りの方法として毎日朝昼晩の3回集中して777の祈りをしましょう。7つの櫓の祈り、7つの旅程の祈り、7つの道しるべの祈りです。 다니엘가 하루에 3번씩 기도를 했어요. ダニエルがそうでした。ダニエルが1日3回祈ったで 그러니까 しょう。 서밋이 될 수밖에 없죠. 다니엘은 왕이 5명이 바뀌어도 계속 총리였어요. ですからダニエルはサミットになるしかありませんでした。ダニエルは5回も王が変わってもダニエルは総理であり続けたわけです。 다리오 왕이 다니엘을 보면서 당신 네가 믿는 하나님 진짜 살아계신 하나님이다. ダリオス王はダニエルを見て、ダニエルあなたの信じている神こそが誠の神だと信じるほどでした。 바벨론 사람들, 페르시아 사람들은 다니엘이 믿는 하나님을 믿어야 한다. バビロン人すべてのペルシャ人はダニエルの信じる神を信じよう。 우리가 이 내가 망대가 되는 기도예요. これが自分が櫓になる櫓の祈りです。 망대란 말은 성. 櫓というのは砦、城です。 여러분 옛날에 성이 없이 전도한다, 싸운다는 것은요 무모한 짓이었어요. 昔、城や櫓を建てずに戦争をするというのは無謀なことでした。 일본에는 성이 많습니다. 日本にも各地に城があります 성이 ね。 없으면 거기 있는 군주는요 뭐 꼼짝 아무 힘이 없어요. 城がないと、そこの大名には何の力もないわけです。 성이 만들어져야 이길 수 있어요. 城があってこそ勝つことができます。 방어할 수 있어요. 防御することができ 내가 ます。 마귀에게 이길 수 있는 성이 돼야 해요. 성. 自分がサタンに勝つ城にならなければなりません。 성이 없이 그냥 신앙생활하면 계속 공격당하는 거예요. 城のないまま信仰生活をすると攻撃されるがままになってしまいま 주님이 す。 나와 함께 계시니 나는 성이 되었은 거예요. 主が私と共におられるので、主は私の砦です。 성령이 내 안에 계시니까 나는 聖霊様が 성이 된 거예요. 私と共におられるので、主は私の社であるわけで 성에는요 す。 무기가 있습니다. 무기. そして城には武器があります。 거기서 대포도 있고 다 있었어 옛날에. 大砲もあったり、いろんな武器が全部城に 우리는 は揃っ 권세가 ている 있단 わけ 말이에요. です。 예수 이름으로. 私たちにとっての武器は何でしょうか？イエス・キリストの皆の権威です。 할렐루야. 내가 강해지면은 다 되어지게 됐어요. 私が強くなれば全て答えられます。 하나님의 응답을 다 주시게 됐어요. 神様が全ての答えを与えてくださ 약한 います。 사람한테 응답 많이 주면 더 나빠지는데. なぜなら弱い人にたくさん答えを与えるほどむしろもっと弱く悪くなってしまうからです。 하나님 우리를 사랑하셔서 지금 응답을 주시는 거예요. 神様は私たちを愛しておられるので私たちの状態に応じた答えをくださってい 강해지면요 ます。 다 맡겨요. つまり私たちが強くなれば全ての答えを受けるということです。 재벌인 큰 회사를 하고 있는 아버지가 아들을 보니까 자기보다 더 잘한단 말이에요. 다 주죠. 다 例えば 맡기죠. 父親がもう大企業の経営者だとします。で自分の息子を見たところ自分より素晴らしい、そう思ったらもう全部譲って受け継がせるでしょう。 맨만 틈만 있으면 가정 가서 놀고 있고 나쁜 짓만 다 하고 마약 오는데 자기 그 기업을 맡기겠어요? ですが息子がドラ息子で好きあらばギャンブルをしたりパチンコに入り浸っていたら自分の会社を与えるでしょうか？ 더 맡겼다가는 저 자식 더 망하는데. 任せたところみんな全部ダメになってしまうのでむしろそうしない方がそれが愛であるわけです。 신앙생활에서 나를 강하게 만드는 거예요. ですから私たちも信仰生活においてまず自分を強くしなければなりません。 그러면 응답은 오게 됐어요. すると答えはついてきま 그래서 す。 하루에 3번 기도하도록 노력합시다. そのために1日に3回祈ることに努めましょう。 나를 강하게 만들기 위해서. 自分を強くするためです。 예, 그리고 매 시간마다 체크를 해요. そして時間ごとに自分の状態をチェックしましょう。 여러분 뭐든지 앉아서 1시간 동안 쭉 1시간 이상 앉으면은 몸이 좋지 않아요. 例えば座って何か作業をしていてもそれが1時間以上続いてしまうと、よくありません。 내 건강을 지키는 이 파수꾼이 돼요. 自分の健康も守る見張り人になりましょう。 1시간 됐다 하면은 의식적으로 일어나서 스트레칭도 하고 좀 심호흡도 하고
1時間座りっぱなしだったと思ったら、1時間で一度区切りをつけて立ち上がってストレッチをしたり深呼吸をしたり、 건강이 안 좋은 사람들 특징은 보면 자기 몸을 관리하지 않아요. 뭐 그냥 쭉 앉아서 그냥 구부리고 계속 몇 시간이고 해요. 그럼 健 건강 康 안 が 좋아져요. 良くない人というのは自分の体のことをケアしていません。もう何時間も座りっぱなしで姿勢は歪んだまま、そして自分の体調をチェックしません。 또 신앙이 안 좋은 사람 특징이 뭐냐면 몇 시간 괜히 막 염려하고 근심하고 막 불신앙해요. 同じく信仰が弱い人もずっと自分の霊的状態を顧みないまま、ずっと同じ心配や不安、そして恐れの中にとらわれ続けています。 염려 안 할 수가 없죠. 마귀가 있으니까. 그런데 2시간, 3시간 할 필요가 없다 이 말이죠. 確かに全く心配しないというわけにはいかないでしょう。サタンが攻撃してきますから。ですがそれが1時間2時間と続いてはいけないということです。 한 1시간 정도 내가 걱정했다면 내가 괜히 1시간 이상 할 필요 없지. 다시 그리스도가 내 안에 계시는데 1時 내가 間 무기가 있는데 1時間ほど心配してしまったならば、1時間で自分の状態を振り返って、いやいや自分がこのまま心配していてはいけない、キリストが私と共におられるんだから私は大丈夫だ。 괜히 부부싸움도 1시간 이상 할 필요 없어요. 해봤자 자기 손해요. 夫婦喧嘩もそうです。1時間以上続いてはいけません。続けたところで自分たちの損です。 그러니까 1시간 이상 사탄에게 속지 않도록 하는 것이 신앙생활 잘하는 どん 것입니다. なことであれ1時間以上サタンに騙されないようにすることが信仰生活のコツです。 공부를 잘하는 학생과 못하는 학생은 뭐냐? 몇 시간이고 공부 못하는 학생은 몇 시간이고 게임하고 놀고 있어요. 例えば勉強ができるかできないかの違いもそうで、どちらもゲームをすることもあるでしょうが、できない子の場合は何時間もゲームを続けます。 1시간 게임하고 놀았으면 야 내가 1시간 학생인데 1시간 이상 할 필요 없지. 다시 됐어요? 공부해야지. 勉強ができる子はちょっとゲームで遊んだとしても1時間ぐらい遊んだら、この後はもう勉強しなきゃと切り替えることができるわけです。 그래서 이 1시간마다 내가 지금 강한 사람이 되어가 있는가 이 약한 사람이 되어가 있는가를 체크해 보면은요 건강이 유지가 됩니다. ですから毎時間ごとに1時間ごとに私たちが自分の霊的状態を振り返ってチェックして切り替える。その時私たちが霊肉ともに強くなることができます。 그걸 모르고 쭉 가면 다 병이 생겨가지고 다 불신앙 이게 너무 망가진 뒤에 다시 돌아오려면 힘들지 않아요. ですが自分のそんな状態を認知できないままずっと悪い状態で疲れ切ってしまっていたら、完全に崩れてしまってそこから立て直そうと思うともう大変です。 예를 들어서 한 주간 어디서 시험 들어서 쉬었다 2주 쉬고 3주 쉬고 이제 돌아오기 힘들어요. 그래도 한 주간 내가 속았으면 됐지. 내가 누구를 위해서 내가 속냐? 예수 그리스도 이름. 例えば1時間1週間、サタンに騙されてしまって教会も礼拝も休んでしまったとします。ですがその1週間で立ち上がって切り替えればよいでしょう。誰が私をこのようにさせているのか、悪魔サタンである。そのサタンを打ち砕くキリストをもう一回掴んで立ち上がることで 그러니까 す。 거의 다 사탄에 대한 마귀에 대한 개념이 없이 신앙생활하니까 누구 좋은 일만 하냐? 결국은 자기는 뭐 했다는 것이 마귀를 위해서 했던 것뿐이에요. ですが自分を騙そうとしてきたこの騙そうとしているサタンに対しての目が開かれないと、私たちが誰を喜ばせることをしてしまうのか、サタンを喜ばせることをしてしまいま 그래서 す。 바울이 항상 기뻐하라. ですからパウロはいつも喜んでいなさい。 쉬지 말고 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことについて感謝しな 이것이 さい。 너희를 향한 하나님 これ 뜻입니다. がキリストイエスにあって神があなた方に望んでおられることです。 항상 기뻐하는 사람, 기도하는 사람, 감사하는 사람 마귀가 역사할 수가 없어요. いつも喜んでいて絶えず祈り、すべてのことについて感謝する人にサタンは働けないでしょう。 항상 슬퍼하고 逆にいつも悲しんでいて 항상 기도하지 않고 絶えず祈らず、 항상 불평불만해보세요. すべてのことについて不平不満を言っている。 온갖 마귀가 찾아옵니다. するとありとあらゆるサタンの働きが来てしまいます。 병원에 입원해야 해요. もう病院に入院するしかなくなってしまうでしょ 사업 う。 절대 될 수가 없죠. ビジネス決してうまくいかないでしょう。 렘넌트 절대 성공할 수 없죠. レムナントたちは成功できません。 누구를 위해서 그런 짓을 하냐 말이죠. ですがそんなことをして誰が喜ぶのは誰ですか？ 우리가 한 시간마다 체크하려고. ですから1時間ごとに自分の状態をチェックして、 우리를 자신을 위한 파수꾼이요 모든 가족 성도를 위해서 파수꾼입니다. 自分を守る見張り、自分の家庭を守る見張り、現場と教会を守る見張り人になりましょう。 그러면 성공할 수밖에 없어요. すると成功するしかありません。 300% 성공할 수 있어요. 300% 答えを受けま 그래서 す。 성공하여 응답받아야 전도운동이 일어납니다. このように私たちがするすべてのことにおいて答えを受けてこそ伝道ができるようになります。 전도도요 그냥 전도가 아니라 서밋 전도가 있습니다. こうなるとただの伝道ではなくサミッ
サミットの伝道があります。 우리 자신이 서밋이기 때문에 서밋 전도를 해야 합니다. なぜサミット伝道をしなければならないのか。私たち自身がサミットだからです。 너희는 왕 같은 택하신 족속이요 왕 같은 제상이요. しかしあなた方は選ばれた種族、王である祭司。 네, 우리가 이래봐도 왕입니다. 왕. 私たちは王です。 자기 신분을 좀 높이 생각해서 하나님 자녀의 왕입니다. 皆さん自分の身分を高く見積もってください。皆さんは神様の子供であり王です。 왕이 아무한테 전도합니까? 예를 들어서 왕으로서 품위를 갖추고 전도를 하죠. 王として伝道するのですから、王としての品格を持ってそれにふさわしい人に伝道するでしょう。 큰 전도를 하죠. 大きな伝道をするでしょう。 길에서 전도도 전도입니다. もちろん道端で伝道することも伝道です。 한국 가면 예수 믿으면 천국, 예수 안 믿으면 불신은 뭐 역제에서 그렇게 하는 사람도 많아요. 韓国に行くと駅前でイエスを信じれば天国、イエスを信じなければ地獄と、そのように一般大衆に呼びかける伝道もしています。 그렇게 해가지고는요, 안 바뀝니다. それももちろん伝道ですが、それで本当に何かを変えることは難しいです。 그래서 시스템을 만드는 전도. ですからサミット伝道はまずシステムを活用する伝 우리도 道で 아무것도 す。 없을 때, 한국 교회가 아무것도 없을 때는 막 길에서 전도도 하고 공원에서 전도도 했어요. 私たち福音宣教協会も何のシステムもなかった頃は道端で人に声をかけたり公園で伝道したりしていました。 근데 그렇게 열심히 했지만 열매는 없었어요. 별로. もちろん一生懸命伝道するのですがあまり意味はありません。 오히려 거기 전도 데리고 가다가 시험 들어가서 교회 안 나는 사람도 있어요. むしろ、そのように伝道が大変だから一緒に伝道に連れて行ったところその生徒があまりの辛さにつまずいてしまって教会から離れてしまったということもありました。 근데 지금은 우리가 국가가 저기 시가 이제 위탁에서 하는 보육원도 2개나 있고 또 전문학교도 운영해서 외국인 학생들 일본어 학교도 하고 전문학교도 하니까 시스템이 있으니까 학생들이 어린아이들이 그 속에서 아주 잘 자라고 있습니다. ですが今はどうでしょうか。保育室や保育園また専門学校もありますからそこに来た子どもたちや外国の学生たちがイエス様を信じて信仰が成長しているわけです。 외국에 가서 그냥 막 이슬람 믿는 사람들 전도해보세요. 힘들어요. 私たちが外国に行ってイスラム教の国の人にただ声をかけて伝道するというのは本当に難しいことです。 근데 학교를 만들니까 돈 내고 와서 공부하면서 다 예수 믿고 얼마나 바뀌는지 몰라요. ですが日本語学校を活用することによって、外国人の学生たちが集まってそしてその学生たちに毎日福音を伝えて伝道できるので多くの実が結ばれるわけです。 그때 말하면 내가 서밋 복음을 알고 서밋 기도를 하고 있으면요 그렇게 시스템을 만들 수 있는 응답이 옵니다. 繰り返しますが私たちがサミット福音を味わいサミット祈りをして強くなればこのようなシステムを作ることができる力が与えられます。 또 서밋 선교. またサミットを対象に伝道宣教すること。 바울은요 21장부터 28장까지 사도행전 21장 28장까지 서밋들에게 왕과 총독 황제에게 복음을 전하려고 使徒の 했습니다. 働き21章から28章を見てみるとパウロはサミットに伝道しようとしました。王や総督や皇帝です。 이 다른 사도들과 다른 점이 그것이었어요. 이런 아주 서밋들에게 복음을 전했습니다. パウロが他の人たちとは違っていた特徴がここにあります。パウロはサミットに伝道しようと努めました。 저기 우리 간호사님들이 많은데 그 적십사병원에 전도를 했는데 우리 미키 전도사님이 그때 간호사였는데 원장님한테 복음을 전해달라고 그랬어요. 例えば分かりやすい例として矢事日赤でのエピソードがあるんですが、小林美希伝道師がまだ矢事日赤で看護師をしていた時に、美希伝道師が院長先生に伝道しましょうというのです。 큰 병원 원장은 잘 모르는 사람 말 듣고 예수를 믿을까 하고 이게 좀 무심하면서도 뭐 부탁하니까 갔어요. 그랬더니 이분이 기다렸듯이 예수를 말씀을 듣고 영접을 最 했어요. 初はこんなに大きな病院の院長が見知らずの人からの話を聞いて信じるだろうかと半信半疑だったんですが実際会ってそして福音を伝えたところもう待ち受けていたかのようにスムーズに福音を信じました。 그래서 제가 부탁을 했어요. 여기에 간호사들이 몇 명 있는데 주일날 일요일날 일하느라고 교회를 못 옵니다. 여기서 예배 드릴 수 있도록 방을 하나 주세요 했더니 뭐 당장 방을 주었어요. そこでさらに院長先生にお話をしました。今矢事日赤にイエス様を信じている看護師さんたちがたくさんいるんですが日曜日に勤務が入っていると礼拝ができません。そこで病院の一室を礼拝堂として借りてそこに看護師たちが集まって礼拝できるようにしてくれませんかとお話をしたらもうすぐそうできるように措置をしてくれました。 흐름이 바뀌었어요. 흐름이. つまり現場の流れが一気に変わるわけです。 원장이 그렇게 적극적으로 도와주니까. 院長が協力して積極的に助けるからです。
です。 제가 이번에 그 파키스탄 가서 상원 의원이 도움으로 입국 때부터 뭐 출국 때까지 아주 뭐 고생은 했지만 음식 때문에 고생은 했지만 대우를 잘 받고 왔습니다. 先日のパキスタン選挙もそうでした。パキスタンでは上院議員がずっとサポートについて、もう入国をした時から出国する時までずっとそばについてアテンドをしてくれたので、とても心強かったです。 점심 때인데요. 아니 좀 좋은 데 데려가야 하는데 자꾸 야시장 가서 한번 밥 먹자고 그래서 뭐 그러나 먹자고 그랬더니 그거 먹고는 완전히 뭐 며칠간 혼났습니다. ただ食事面だけは大変で、お昼はせっかくだから市場を体験してみてくださいと言われて、本当に路上の市場で昼食を食べてからは完全に体調を崩して、それがちょっと大変でしたが、 그런데요. 이분이 이제 적극적으로 이 복음에 이 말씀에 이 성경 말씀에 정말 이 서밋 복음에 은혜 받아서 지금 우리 파키스탄 교회들이 다 이거 아뢰한다고 제자 훈련 시켜야 한다고 그래서 스케줄을 지금 잡아가지고요 120명 100명씩 모여놓은 그런 집회를 계속 지금 하고 있습니다. ですが上院議員がその現地での宣教のみならず、この誠の王なるキリストの福音をパキスタンのすべてのクリスチャンたちが知らなければならないということで、宣教が終わってからも今人々を集めて、毎月3都市を回りながら今インターネットでメッセージをしています。 밤 11시에 その場を 여기서 セッティングしています。 제가 일본어로 설교를 하면은 오츠 목사가 강의를 하면 통역을 해서 그게 거기서 줌으로 보는데요. 몇 명이나 볼까 했는데 보내온 영상 보면은 200명 가까이에요. 200명. この日本での夜10時がパキスタンでは6時頃なので、いつも夜10時に大津牧師の通訳をつけてメッセージをしています。そしてその画面越しでは果たして何人の人たちが集まってメッセージを聞いているんだろうかと思ったら、数十人の人たちが集まって弟子たちがメッセージを聞いているわけです。 수준이 아니라 120명, もう 200명. 120人、200人の人たちでした。 그런데 다 보니까요. 동영상을 이게 찍어서 보내왔는데 다 친척이 듣더라니까요. そして現地での様子も動画で送ってくれるのですが、みんなが真剣な表情をしてメッセージを聞いていました。 그러니까 한 국회의원이 이렇게 앞장서니까 그렇게 되어지는 거죠. ですから一人の上院議員が先頭に立って協力することによって大きな働きが起こっているわけです。 그래서 결론을 말씀드립니다. 結論として申し上げます。 정말 우리가 신앙생활을 내가 점점 강해져서 진짜 하나님 이 기도원 300용사 같이 내가 결사대가 되겠습니다. 그리스도를 위해서. 私たちがこの福音でどんどん強くなってギデオンの300人の勇士のような秘密結隊になります。 하나님은요 소수만 있어도요 다 이기게 합니다. 神様は少数の人であってもその少数を通して勝利させてくださいます。 수십만 명 있어도 어린아이였던 사람이 있어도 져요. いくら群れであったとしてもそれが子供のような信仰であれば負けてしまいます。 우리가 신앙생활을요 전혀 군사가 돼요. 私たちは信仰生活で兵士に軍隊にならなければなりません。 그리스도를 위해서는 내 죽음도 두렵지 않다. キリストのためならば死も恐れません。 아멘. 그런 정도로 강해지면 이겨요. このような強い弟子になるときに勝利します。 그리고 후대의 렘넌트를 정말 서밋으로 키워야겠다. そして次世代のレムナントをサミットに育てます。 그런 일꾼이 나오고 そのような働き人の 그리고 녹펠러와 같이 정말 하다르기 어마어마한 비전이 나를- 응답받았냐면 녹펠러는 미국에 기회를 4,000개를 줬어요. またロックフェラーのようにサミット伝道できる成功者になる。ロックフェラーはアメリカで4000個の教会を建てました。 사업이라면 내가 이만큼 녹펠만큼 벌어가지고 하나님이 이렇게 많은 일본의 교회를 세우겠습니다. 事業家であれば私がロックフェラーのように成功して日本中に教会を建てます。 아니면은 정말 녹펠러는 24개나 대학을 세웠어요. またロックフェラーは47もの大学を建てました。 24개. 24。 그런 많은 그런 일을 했습니다. そのようないろんな働きをしました。 하나님은요, 이 강한 사람이 되면 다 응답 주세요. 神様は私たちが強くなれば全て与えてくださいます。 항상 변함없이, 항상 믿음이 없이 이 사탄 좋은 일만 하면은 좋은 신앙생활 하면 안 됩니다. いつまでも私たちが信仰のないまま、弱いまま、サタンしか喜ばない信仰生活をしていてはいけません。 우리는 다 알았습니다. 私たちは全て知っています。 응답받는 길을 알았어요. 答えられる道を知っています。 알고도 못 누리면 안 되지 않아요. 知っているのに味わえないのではいけないでしょう。 당장 실천합시다. 딱 눈 뜨고 오면 하루에 3번 조금이라도 기도했습니다. ですから今すぐ実践しましょう。朝起きたらまずは祈る。 1시간 이상 속지 맙시다. 1時間以上騙されないようにする。 예수 이름으로 예수 마귀를 결박하고 イエス様の皆で悪魔を打ち砕く。 이 300% 응답받도록 도전을 합시다. そして全てのことにおいて 300% の答えを受ける挑戦をし 그리고 ていきま 사실 しょう。 가장 어려울 때 응답이 와요. また実は一番苦しい時に大きな答えが来ます。 어려운 것이 문제가 아니고 응답이 우리에게는. ですから苦しいことが危機ではなく私たちにとっては答えです。
위기는 바로 찬스입니다. 危機はチャンスです。 질병으로 또 경제적으로 여러 가지 문제로 위기를 사람 진짜 큰 응답받는 찬스예요. 病や経済やあるいは他の問題で危機やピンチであるならば、それこそが答えであると信じて一緒に勝利しましょう。 일본은 반드시 그리스도 국가 되고 세계복음화 日 됩니다. 本は必ずキリスト教国家になり、世界福音化をします。 기도하겠습니다. 오祈りします。 하나님 감사합니다. 神様感謝します。 주님 저희들에게 오늘 또 정말 바울이 증거한 복음 기도 전도로 승리하게 하시면 今日 감사합니다. も私たちがパウロの伝えたサミット福音、サミット祈り、サミット伝道で勝利できるようにしてください。 예수 이름으로 감사하며 기도드립니다. イエス・キリストの皆によって感謝してお祈りします。 아멘. アーメン。